สวัสดียามมื้อเช้าครับพี่น้องครับ สบายดียามมื้อเช้าพี่น้อง โอ้ย หัวแต่ตื่น ตื่นเช้าแน่อยู่พี่น้อง เอาคลิปนี้ขออนุญาตกราบขอโทษขออภัยพี่น้องหลายๆ นะครับ มื้อคืนไลฟ์สดอยู่ในกลุ่มปิดนะครับพี่น้อง ไลฟ์บ่ได้เลยพี่น้อง คนหลายแล้วบัดนี้ คนหลายแล้วบัดนี้กะคลื่นโทรศัพท์นะครับพี่น้อง คลื่นโทรศัพท์ คนมาเที่ยวงานหลาย คลื่นหลาย บัดนี้มันบ่คืออยู่เฮือนเฮา อยู่เฮือนมื้อไลฟ์สดกลุ่มปิดมื้อแรก มันเป็นเน็ตบ้านนะครับ ใส่สายแลนลากมา แต่ว่าอยู่นี่เฮาก็ลืมคำนึงถึงว่าเน็ตมือถือนะครับ มันบ่คืออยู่ทางบ้านเฮา เน็ตมือถือนี่ พอเอาต่อเข้าไปกับคอมพิวเตอร์ มันอยากช้าพี่น้อง มันอยากหมุน มื้อคืนนี่ก็ลองไลฟ์เบิ่งแล้ว แต่ว่ามันสะดุด มันเป็นภาพแบบบ่เป็นตาเบิ่ง ก็เลยได้เซาไลฟ์เอาซื่อๆ พี่น้อง ก็เลยว่าคลิปนี้ขออนุญาตขอโทษขออภัยพี่น้องหลายๆ เด้อพี่น้องเด้อนะครับ ให้พี่น้องเข้าใจ อย่าฟ้าวว่ากันนะพี่น้องเด้อ มื้อคืนนี้อยากไลฟ์แฮง จารย์ลอยจนเอาโทรศัพท์นะ เอาโทรศัพท์นี่ให้จารย์ลอยอีกผู้หนึ่งเป็นคนไลฟ์ให้ ไลฟ์ทางโทรศัพท์เสียงมันก็บ่ดีบาดนี่ ไอริกเฮาก็บ่ได้เสียบพี่น้อง มันก็เลยเสียงกะส่ำโทรศัพท์ไลฟ์ธรรมดานะครับ พอแก้ขัดให้พี่น้องได้เบิ่งว่างานแรกแหกหมานนะครับ แต่ว่าก็ขอโทษขออภัยพี่น้องหลายๆ นะครับ เดี๋ยวจั่งใดเฮาสิชดเชยให้พี่น้องนะ ทีมงานหนุ่มแสงเดือนเฮาสิชดเชยให้ วันที่ 4 ที่ 5 เปิดวงนี่ เดี๋ยวสิไลฟ์สดให้พี่น้องเบิ่งฟรี เฮาสิติดต่อเน็ตแบบเอาแฮงๆ แต่ว่าไปถามค่ายเขาเจ้าแล้ว โทรถามค่ายแล้ว ค่ายเพิ่นว่าบ่ค่อยมีรถโมบายมาจอดให้ คือจั่งทางบ้านเฮาเด้พี่น้องนะ บ่มีรถโมบายมาจอดให้ เพิ่นว่ามีตั้งแต่ว่าเติมรายเดือนเอาแบบเอาสปีดแฮงๆ เพิ่นว่า นี่ละ มื้อวันที่ 4 ที่ 5 มื้อเปิดวงนี่พี่น้อง เดี๋ยวสิไลฟ์สดให้พี่น้องเบิ่งฟรี ถือว่าชดเชยมื้อนี้ แต่ว่าก็เบิ่งทางเพจนะพี่น้อง เบิ่งทางเพจของจารย์ลอยในเพจลอยแชนแนลนี่ละนะครับ เดี๋ยวจั่งใดสิไลฟ์สดบอกพี่บอกน้องอีกเทื่อหนึ่งอยู่ สำหรับมื้อเปิดวงนะครับ โอ้ย เสียงไปเบิดพี่น้อง มื้อคืนจักแม่นหยังแน่ ยากนำกล้อง ยากนำซุแนวพี่น้อง ฮ้องใส่กันจนคอแหบเบิดนะครับ มันอุบัติเหตุแฮง มันเฮ็ดบ่ได้เลยนะครับ ก็ขอโทษพี่น้อง บัตรทุกใบ หัวใจทุกดวงที่มอบให้นะครับเนาะ เฮาผิดที่เราเอง ที่เราไม่ได้เช็คเน็ตก่อนว่ามันเร็วหรือเปล่านะครับ ผิดที่เฮาเองชะล่าใจ บ่ได้เบิ่งเรื่องเน็ตพี่น้องนะครับ ก็ขอยอมรับผิดแต่เพียงผู้เดียวนะครับ พี่น้องสิติชมมาจั่งใดก็แล้วแต่นะครับ รับไว้เบิดนะครับ เป็นจั่งใดลูกพี่ โอ้ย จ่าหลานหน้าล่ามข่อย มื้อคืนนี่พี่น้อง จนเบิดคำสิเว้าเลย ข่อยก็เบิดคำสิเว้าคือกันได้ จั่งว่าให้พี่น้อง เน็ตล่ม เน็ตล่ม เน็ตมันคนใส่หลาย เน็ตมันล่ม นี่ จ่าหลานหน้าล่ามก็อุกอังนำมื้อคืน จักสิว่าจั่งใด พี่น้องอยู่ในกลุ่ม เน็ตมันล่มพี่น้องเอ้ย พี่น้องอยู่ในกลุ่มเกือบ 100 เกือบ 150 เกือบ 150 คนพี่น้องครับ ที่เพิ่นซื้อบัตรเข้ามาเมื่อคืนนี่นะครับ แต่ว่ากะเดี๋ยวสิชดเชยให้ มื้อเปิดวงอยู่ข้างสำนักงานหนุ่มแสงเดือนนะครับ เดี๋ยวจั่งใดเฮาสิไลฟ์สดให้เบิ่งฟรีนะครับพี่น้อง ถือว่าชดเชยเนาะพี่น้องเนาะ ฮะ กะได้บอกพี่บอกน้อง แจ้งพี่แจ้งน้องนะครับ คันซั้นมันสิคาในใจนะครับพี่น้อง ย้านพี่น้องว่า ย้านพี่น้องฮ้ายนะครับ แต่ว่าคำติชมเฮากะสิเก็บไว้เบิดนะครับ สำหรับคลิปนี้ เนื่องจากว่าเฮาพลาดอีหลี เฮายอมรับผิดแต่เพียงผู้เดียว สิเอาไปปรับปรุงใหม่พี่น้อง สินำไปแก้ไขปรับปรุง แล้วกะสิปรึกษากับทางด้านอาจารย์อึ่งว่า ยามใช้เน็ตนอกสถานที่แนวนี้ เฮาสิใช้เน็ตจั่งใด ค่ายใดนะพี่น้องเนาะ เอ้า บ่เป็นหยังพี่น้อง เดี๋ยวโอกาสหน้า ประมาณวันที่ 4 ที่ 5 นี่ละ เร็วๆ นี่ละนะครับ เดี๋ยวเฮาสิไลฟ์สดสู่เบิ่ง แต่ว่าคันได้ไปละหาน้ำ กะสิไลฟ์สู่เบิ่งอีกอยู่ละหาน้ำ เอาเป็นว่าเอาฟรีเลยบาดนี้พี่น้องนะครับ เฮ็ดกลุ่มปิด มันเป็นแบบจั่งใดบุ เอาฟรีซะ ต่อไปนี่นะครับ คิดว่าสิได้ไลฟ์ฟรีนั่นล่ะพี่น้อง แต่ว่าส่วนกลุ่มปิดเฮากะคิดหาวิธีแบบงานใหญ่ๆ หรือว่าเน็ตแฮงๆ นะครับพี่น้อง เอาไปงานละหาโคก เออ งานละหาโคกไปซั่น เน็ตแฮง นะครับ เดี๋ยวจังใด ผ่านอุโมงค์ ครับ ครับ เดี๋ยวจังใดจังอันว่ากันอีกเทื่อนึงนะพี่น้องเด้อ นะครับ เอา ก็ว่าสิไปส่งน้องนาง ไปจักหน่อย จักหน่อยเนาะ กินข้าวแล้ว ข้าวเช้าแล้ว นั่งถ่าจอรอเจแลอยู่ น้องนางข่อยหลับแน่ก็มี ทีมงานน้องๆแดนเซอร์ ไปมาสู้เจแลหลาย เอ้า ทีมงานแดนเซอร์ เอา เดี๋ยวขออนุญาตเอากล้องหลังพาพี่น้องเบิ่งเวทีก่อน ตอนนี้เขากำลังเก็บนะครับพี่น้องครับ เอา ก็คือว่าน่ะพี่น้อง กราบขอโทษขออภัยหลายๆเด้อพี่น้องเด้อ ยอมรับแต่เพียงผู้เดียวนะครับ เฮาบ่ได้ศึกษาเรื่องเน็ต เรื่องอินเทอร์เน็ตว่ามันแฮงมันค่อยปานใด ก็ชะล่าใจคือว่านั่นล่ะพี่น้อง ก็คิดว่ามันสิไล่โลด ได้โลดคือจังบ้านเฮานะครับเนาะ คนมันมาหลายเต็มอยู่นะครับ ไป ในเบิ่งทีมงานเฮาเก็บของสักครู่หนึ่งครับพี่น้องครับ นี่ครับพี่น้อง บัดนี้ทีมงานเฮาก็เก็บเบิดแล้วล่ะ เมื่อคืนนี่คนนี่ โอ้ย พี่น้องเอ้ย หลายคักหลายแน่อีหลีนี่ เมื่อคืนนี่ มันเป็นงานแรกพร้อมละ งานแรกในรอบ 3 ปีที่บ่มีงานจักเทื่อนะพี่น้อง งานแรกในรอบ 3 ปีเลยล่ะนะครับ ตั้งแต่โควิดมาจนป่านนี้ เฮาแต่มีงานแรก คนนี่หลายๆแฮงพี่น้อง ปานอันมืดฟ้ามัวดินมาว่าแม่น โอ้ย นะครับพี่น้อง เมื่อคืนเข้าบ่ได้ก็หลายเด้นะครับ เข้าบ่ได้ก็หลาย สถานที่เฮาคับแคบนะครับ ยืนอยู่นำทางนี่ก็เต็มอยู่นะครับ เอา ทีมงานเฮาก็เก็บเครื่องเก็บของแล้วล่ะ ย้ายไปพุ้น บัดนี้ก็สิไปตั้งเวที เตรียมมื้อเปิดวงนะครับ ก็เดี๋ยวเปิดวงเฮาก็สิไลฟ์สดให้พี่น้องเบิ่งฟรีเด้อพี่น้องเด้อนะครับ ขอโทษขออภัยหลายๆ ผู้ซื้อบัตรเข้ามานะครับนะ เดี๋ยวเฮาชดเชยให้ เดี๋ยวแก้ไขให้นะครับ มื้อเปิดวงนะครับ เดี๋ยวสิไลฟ์สดให้พี่น้องเบิ่งฟรีเลยทางเพจหลอยแชนแนลเด้อพี่น้องเด้อ ผู้ลางคนก็ถามมาว่าเข้าเพจใดนะครับ เมื่อคืนก็ไลฟ์ทางเพจนั่นละ เพราะว่าไลฟ์ทางกลุ่มปิดบ่ได้แล้ว ก็เลยไปไลฟ์ทางเพจนะครับ พี่น้องก็นำไปเบิ่งอยู่ก็มี แต่ว่าก็ระบบเสียงระบบภาพก็บ่คักคือจังกล้องใหญ่เฮาพี่น้องนะครับเนาะ เอา เดี๋ยววันที่ 4 หรือวันที่ 5 นี่ล่ะครับ ได้มื้อนี่ล่ะ สองมื้อนี่ล่ะนะครับ ก็สิได้ทำการเปิดวง เปิดปฐมฤกษ์ของฤดูกาล 56 โอ้ 66 65 66 นะครับเนาะ ของฤดูกาล 65 66 นะครับ เดี๋ยวจังใดกะสิไลฟ์สดสู่พี่น้องเบิ่งในมื้อนั้นนะครับเนาะ เอาทีมงานเฮาเก็บโต๊ะ เก็บเก้าอี้ เก็บเวทีนะครับ โอ้ สาวตูนรอหาหยังเนาะ สาวตูนน่ะเนาะ รอหาหยังนั่น รอหาเงินบ่ ได้อยู่บ่ โอ้ย ย่างมาหาแหน่ พี่น้องแฟนคลับเอฟซีคิดฮอดว่าจัก สาวตูน สาวงามประจำวงดนตรีหนุ่มแสงเดือน กะบอกพี่น้องนำนะครับ เพิ่นกะอันจังซั่นละนะ เพิ่นย่างมาบางทีล่ะ เออเนาะ ซ้ำเห็นนั่นล่ะพี่น้องเด้อนะครับ กะถือว่าฮักแพงเพิ่นเนาะ สาวตูน สาวตูน เพิ่นกะเป็นน้องสาวหล่าของแม่ป้านะครับ ของแม่ป้าที่เป็นแม่ป้าจันหลอยนะครับ ก็คืออันเมียของคุณลุงแสงเดือนนะครับ น้องสาวหล่า สาวตูน ใส่ได้จักกีบเงินน่ะนะ บ่มีเลย เอาคือเป็นจังซั่น ขายได้หลายบ่น้ำก้อนเมื่อคืนนี่ เบิดเลยบ่ เบิด ปุ้ย ขายดีเนาะ จังซี่ละคนงามขายมันเบิดติ คือตื่นแต่เช้าแต่มื้อนี้ รอหาเก็บเงิน โอ้ บ่ได้จักกีบเลย บ่ โอ้ย พุ้นไปเก็บอยู่หม่องเพิ่นนับอยู่พุ้นหลายๆ บ่ หยุมแล่นโลด เอา เดี๋ยวกลับเมือเฮากะไปตั้งฮ้านต่อ วันที่ 4 ที่ 5 นี่เฮากะเปิดวง เฮากะลุยอยู่พุ้นต่ออีกได้บัดนี้ เนาะ อยู่บ้านโชคชัยเด้ เดินใหญ่ๆหั่นเด้ จังสิไปไลฟ์สดสู่พี่น้องเบิ่งนะครับ ถือว่าชดเชยจ้า กันนี่ล่ะ เฮาก็เฮ็ดมื้อเปิดวงเฮานี่ล่ะ เฮ็ดบุญวงเฮานี่ล่ะเนาะ เออ เตรียมการเนาะ โอเค สาวตูนผู้น่ารักเพิ่นว่า เลาะหาเก็บเงินต่อแล้วว่ะ โต๊ะเก้าอี้เฮาก็เอามาเองนะพี่น้อง ซุมโต๊ะซุมเก้าอี้ก็ขนมาเองแต่เฮือนเลย แต่สำนักงานเลยนะครับ มื้อนี้งานเลิกแล้วก็เงียบปิดซีรีส์แล้วพี่น้องบัดนี้ ทั้งทีมงานเฮาก็เก็บเครื่องเก็บของแล้วก็สิออกเดินทางนะครับ ก็สิไปตั้งพุ้นละ ตั้งเวทีอยู่ทางพุ้นละบาดนี้ เตรียมการเปิดวงนะครับเนาะ เอาจังใดก็เดี๋ยวสิไลฟ์สดชดเชยให้พี่น้องนะครับ ได้เบิ่งนำกันนะครับ ทางเพจหลอยแชนแนลนะครับ มื้อเปิดวงของวงดนตรีหนุ่มแสงเดือนนะครับเนาะ ถือซะว่าขอโทษขอโพยพี่น้องนำเด้อมื้อนี้เด้อนะครับเนาะ ผิดพลาดทางเทคนิคหลายมื้อคืนนี่ กล้องสามหน่วย ก็มาติดปัญหาเน็ตช้าบัดนี้ เน็ตสะดุดบัดนี้ก็เลย โอ้ย พี่น้องก็ทักทายกันมาหาหลาย มันเป็นได้ มันคือเป็นจังซั่นนะครับ ผู้ฮ้ายก็ฮ้าย ผู้จ่มก็จ่ม เอ้า ยอมรับผิดแต่เพียงผู้เดียวนะครับเนาะ พี่น้องว่าเข้ามาก็ยอมน้อมรับ ขอคารวะจิตใจพี่น้องที่เพิ่นซอยซื้อบัตร แต่ว่าก็บ่ได้เบิ่งเต็มสูบเต็มถัง บ่ได้เบิ่งเต็มรูปแบบ คือจังโฆษณาไว้ คือจังเว้าไว้นะครับ เอ้า เดี๋ยวขอแก้มือ มือเปิดวงนะพี่น้องเด้อ เดี๋ยวขอแก้มือนะครับ คลิปนี้ก็คือสิเอาส่ำนี่ล่ะพี่น้องเนาะ ขอบอกขอบใจพี่น้องหลายๆ ขอบบุญขอบคุณ แล้วก็ขอโทษขออภัยอีกเทื่อหนึ่งนะครับพี่น้องครับเนาะ เดี๋ยวพ้อกันมือเปิดวงพี่น้อง เบิ่งฟรีเลยบาดนี้ อ่ะ ขอบคุณครับ คลิปนี้ไปแล้วพี่น้อง ไปแล้ว